สวัสดีค่ะ สวัสดีเอฟซีทุกๆ คนวันนี้เนาะ บ่ได้ลงคลิปเลยพี่น้องเอฟซี วันนี้ติดธุระเนาะ ภาระต้องเข้าอบรมเบิดมื้ออยู่ในแผนก เลยบ่ได้มามีเวลาช่วงเบรกมาเว้าข่าวสู่พ่อแม่พี่น้องเอฟซีได้ฟังได้เบิ่งกัน กลับมาบ้านก็เลยถือโอกาสมาเว้าย้อนหลังให้พ่อแม่เอฟซีได้ฟังได้เบิ่ง คลิปนี้เฮาสิพูดถึงคลิปงานขึ้นบ้านใหม่ของพระเอกผู้นำทีมงานของสาวน้อยลำเพลินโชว์เนาะ เป็นใครไม่ได้ก็คือพระเอกเสียงเจิดจรัส วัฒน์ ศิวดล เท่านั้นพี่น้อง ตอนนี้ก็เมื่อวานก็เป็นงานขึ้นบ้านใหม่ที่เฮ็ดให้พ่อกับแม่เพิ่นเนาะ เฮาก็ได้เข้าไปเบิ่ง เข้าไปเห็น มี โอ้ย พี่น้องวงการไปให้กำลังแรงใจ ไปแสดงความยินดีหลายแฮงสำหรับพระเอกวัฒน์ ศิวดล ส่ำเป็นลูกชายกกของบอสโจอีกคนคนหนึ่งสำหรับพระเอกวัฒน์เนาะ ทำหน้าที่อยู่นำบอสโจ อยู่นำบอสโจมาตั้งแต่แรกๆ มาก็มาเป็นแดนเซอร์ก่อนเด้อ วัฒน์ ศิวดล กว่าเพิ่นสิสำเร็จขนาดนี้เนาะ ก่อนแรกๆ เพิ่นก็เป็นแดนเซอร์นำพร้อม ได้เต้นพร้อม ตอนนี้เพิ่นก็อยู่นำบอสโจมานี่ก็ 10 กว่าปีแล้ว ก็สร้างบ้านไปแล้ว ก็นี่แหละเป็นหลังที่สอง เพิ่นว่ามีพี่น้องศิลปินในองค์กรไปแสดงความยินดีกันมากมาย ไม่ว่าสิเป็น โอ้ย หลายคัก นับบ่ถ้วนพี่น้อง ไปเบิ่งภาพบรรยากาศเอาเนาะ ว่ามีผู้ใดไปแหน่ มันก็สิ วันนี้พี่ดิวได้มาที่เนี่ยดีใจมากนะครับ แล้วก็อันชาวบ้านบ้านกะย้อแบบว่าเต้นม่วนอีหลีนะครับ วันนี้ต่อให้เสียเท่าไหร่ก็อยากจ่ายครับ มีช่วงเช้าทำบุญตักบาตรเนาะ ลางคนศิลปินเพิ่นก็มาบ่ได้ช่วงเช้า เขาก็มาตอนช่วงงานคอนเสิร์ต มีหมอลำให้เบิ่งพร้อม หมอลำส่ำมีแต่วงเจ้าของขึ้นร้องเพลงม่วนแฮง ม่วนคัก เทิงม่วนเทิงตีกัน เอา บาดนี้มีฮอดคนตีกัน มีพี่ดิวไปด้วยนะ พี่ดิว ธีรพัฒน์เขาไปแสดงความยินดี โอ้ย หลายแฮงศิลปินเนาะ ที่ไปแสดงความยินดีกับหนุ่มวัฒน์ ศิวดล แล้วก็ที่ขาดไม่ได้เลยก็คือบอสโจกับซอนุชก็ไปนำ ไปบ่ได้ เพิ่นว่าบ่ไปบ่ได้สำหรับงานนี้เนาะ เฮาไปฟังปากบอสโจพูดถึงกับหนุ่มวัฒน์ ศิวดลจั่งใด เอาไปเบิ่งกันค่ะ ขอบคุณครับ ขอบคุณบอสโจ ขอบคุณซอนุชด้วยครับ ทีนี้พี่ม้า มอบสำหรับม้าทองเนาะนะครับ เป็นม้าขุนศึก เป็นม้าเรียกทรัพย์ เป็นม้าเงินม้าทอง ปีนี้ก็ขอ ขนเงินเข้าบ้าน วัฒน์ ศิวดลเนาะ ครับผม เออ รวยแล้วรวยกว่าเก่าอีก เป็นที่ฮักของแฟนคลับแฟนเพลงตลอดไปเด้อ ขอบคุณครับ ครับ เฮงๆ ปังๆ ขอบคุณนะครับ บ่มีหยังเว้าหลาย ขอบคุณบอสโจนะครับ ขอบคุณซอนุชนำก็แล้วกันครับ ถือว่าบ้านหลังนี้นะครับ ถือว่าเป็นของขวัญวันเกิด ของขวัญปีใหม่ให้พ่อกับแม่เนาะ เอา เฮ็ดงานมาทั้งชีวิตนะครับ เก็บเงินมา เพื่อให้พ่อกับแม่สบายนะครับ มันอาจสิบ่แพง มันอาจสิบ่หลังใหญ่โตส่ำผู้อื่นนะครับ แต่ว่ามันเป็นน้ำพักน้ำแรง แล้วมันก็เป็นความตั้งใจของผมที่เฮ็ดให้เพิ่นสบายนะครับ ขอมอบให้กับพ่อกับแม่นะครับ บ้านหลังนี้เด้อ แล้วก็น้องๆ ทีมงานเนาะ สาวน้อยลำเพลินโชว์ มี โอ้ย หลากหลายคน มีน้องแก้ม น้องฮักแพง น้องมานะก็ไป บักหล้ามานะก็ไปนำ โอ้ย ม่วนจอย สนุกเฮฮา เห็นภาพบรรยากาศเนาะ ถึงสิบ่แม่นพี่น้องคลานตามกันมา แต่ว่าปฏิบัติต่อกัน เฮ็ดนำกันนี่ก็คือส่ำพี่ส่ำน้องกันเนาะ สำหรับศิลปินในวงสาวน้อยเพชรบ้านแพง ไม่ว่าจะลำเพลินโชว์หรือเพชรบ้านแพง ก็คือดีเอ็นเอเดียวกัน วัดศิวดลนี่เพิ่นก็เป็นส่ำเป็นผู้นำทีมงาน เป็นหัวหน้าทีมงานสำหรับลำเพลินโชว์เนาะ ได้รับมอบหมายมาจากบอสโจให้ไปดูแล เพิ่นก็ทำหน้าที่แบบได้ดีที่สุด น้องๆ ก็ให้ความร่วมมือทุกๆ คน ทุกๆ งานที่ออกมาตอนนี้ สาวน้อยลำเพลินโชว์ก็กำลังเป็นกระแสเนาะ มีกระแสหลาย ไม่ว่าจะดนตรี เครื่องเสียงอะไรทุกอย่าง คือวงใหญ่เบิดทุกอย่างเลย เจ้าภาพเจ้าการเจ้างาน ถ้าสนใจก็ติดต่อได้เลยนะ สำหรับสาวน้อยลำเพลินโชว์ รับรองไม่ผิดหวังแน่นอน นิวเจนเยอะมากสำหรับวงนี้นะ มีแต่เด็กน้อย ตาฮัก ตาอ้อ ตาแอะ มีแต่คนเสียงดีๆ มีแต่คนเสียงดีๆ อีหลีเนาะ สำหรับลำเพลินโชว์ ก็ขอแสดง คลิปนี้เราก็สิมาพูดถึงความสำเร็จแหละนะ กว่าเพิ่นสิสำเร็จมาได้ เพิ่นก็ผ่านอิหยังมาก็ตั้งเยอะตั้งแยะ แล้วก็เป็นแบบว่าแบบอย่างสำหรับทุกศิลปิน คนใดที่บ่ทันสำเร็จก็เอาเพิ่นเป็นตัวอย่างเอาเนาะ หลายคนแฮง มีศิลปินทั้งที่ออกไปแล้วก็มี เข้ามาแสดงความยินดี ไม่ว่าจะเป็นก้อยชาลินี อิหยังเยอะแยะไปหมด ที่เพิ่นมาแสดงความยินดีกับพระเอกวัดเฮาเนาะ ผู้นำทีมงานของสาวน้อยลำเพลินโชว์ สำหรับพระเอกวัด อันนี้ก็ขอแสดงความยินดีกับงานมื้อวานเนาะ ขึ้นบ้านใหม่ก็ขอให้เป็นบ้านที่อยู่แล้วมีแต่ความอบอุ่น ดูแล้วก็มีแต่ความร่ำรวย ดูแล้วก็เฮงๆ ปังๆ มีสุขภาพร่างกายแข็งแรงทั้งผู้อยู่ แล้วก็เฮงๆ บ่ค่อยเฮ็ดหยังก็ให้ร่ำให้รวยเสมอไปตลอดไปเนาะ สำหรับพระเอกวัดศิวดล เฮาก็เห็นภาพบรรยากาศ เห็นภาพบรรยากาศหยังฮู้บ่ ดีใจกับพี่น้องในองค์กร เพิ่นฮักกันพี่น้อง เพิ่นฮักเพิ่นหอมกัน ส่ำว่าพี่น้องคลานตามกันออกมาเอาโลด เห็นพี่ได้ดี ได้นี่ก็ไปแสดงความยินดีแบบม่วนจอยเอนจอยเนาะ เฮาก็เลยเอาภาพมาให้พ่อแม่เอฟซีได้เบิ่ง สำหรับผู้ใดที่ได้เบิ่งแล้วก็เอามาเบิ่งอีกเนาะ เพราะว่ามื้อนี้เฮาอยากเสนออีหลี เพราะว่ามันเป็นภาพมิตรภาพที่ดีเนาะ สำหรับคนที่เฮ็ดงานในองค์กรเดียวกัน ถึงแม้สิออกไปแล้ว มิตรภาพดีๆ ก็มีให้กันเสมอ สำหรับคลิปนี้ ใครบ่ทันติดตาม ฝากกดติดตาม ฝากกดไลค์กดแชร์ เป็นกำลังใจให้ด้วยนะคะ แล้วเจอกันคลิปหน้า สวัสดีค่ะ